สำบายดี สวัสดีพ่อแม่พี่น้องเอฟซีทุกท่านนะครับ ผมโจหนุ่มหน้ามนนะครับ คลิปนี้ผมสิพาพี่น้องมาเลาะเบิ่งเพิ่นกินข้าวป่านะครับ อยู่ที่ช่องตาอู่ อำเภอบุณฑริก จังหวัดอุบลราชธานีนะครับ จุดผ่อนปรนไทยลาวนะครับ พี่น้องสามารถเดินข้ามผ่านมาทางฝั่งลาวได้เลยนะครับ ก็สิเปิดวันจันทร์ วันพุธ วันศุกร์นะครับพี่น้อง มาเบิ่งเพิ่นกินข้าวป่าครับผม อาหารป่าต้องกินอยู่ป่านะครับ นะครับ พี่น้องเพิ่นกำลังเฮ็ดกับข้าวกับปลากันนะครับผม ตั้งกลุ่มตั้งวงกันนะครับ มากับพี่กับน้องกับพ่อกับแม่กับครอบครัวนะครับ ปู่ย่าตายาย พากันมาทั้งเบิดเลยนะครับพี่น้อง ฝั่งนี้นะครับ เพิ่นกำลังเตรียมอาหารนะครับ เพิ่นสิกินข้าวแล้วครับ นี่เพิ่นก็มาแต่เช้านะครับ มาถ่ายคลิปนำเพิ่น เพิ่นก็ชวนกินข้าวนะครับพี่น้อง กินข้าวนำกันเด้อบักหล่า เพิ่นว่า เขาเจ้าใจดีนะครับ ได้อาหารป่าแซ่บๆ นะครับ กินนำกันหลายๆ คนครับ แย่งกันกินมันจั่งแซ่บครับพี่น้อง พุ้นน่ะ โอ้ มีแต่แนวแซ่บๆ ครับผม สุดยอดเลยนะครับนี่ แนวแซ่บนะครับพี่น้อง ไผเคยกินแหน่คอมเมนต์มาเด้อครับ กับข้าวเหนียวฮ้อนๆ นะครับ เตรียมมาจากบ้านเลย พ่อใหญ่นะครับ พ่อใหญ่ย่างผ่านมานะครับ เพิ่นก็ชวนกินข้าวนะครับพี่น้อง กินข้าวนำกันเด้อบักหล่า เพิ่นว่า บักหล่ามาแต่ไส มาบ่อยบ่ ช่องตาอู่พ่อใหญ่นี่ก็มาบ่อย เพิ่นว่า พ่อใหญ่ก็เบิ่งคลิปบักหล่าอยู่ เพิ่นว่าครับ ต้องขอโทษขออภัยพี่น้องเอฟซีหลายๆ เด้อครับ คลิปนี้ผมต้องใส่เสียงอัด เสียงเว้านะครับ ทีหลังนะครับ ต้องอัดเสียงลงไปใหม่นะครับ เพราะว่าไปมื้อนั้นนะครับ มันเกิดข้อขัดข้องนะครับ ไมค์มันบ่บันทึกเสียงให้นะครับ ก็เลยต้องมาอัดเสียงใส่ใหม่นะครับ ได้แต่ภาพมานะครับพี่น้อง ผมก็สิขออธิบายนะครับ แม่ใหญ่เพิ่นก็นี่ครับ กำลังเฮ็ดกับข้าวกำลังแล้วนะครับผม แกงอ่อมแซ่บๆ เลยนะครับนี่ นี่กำลังคั่วนะครับ กำลังเตรียม มากินข้าวนำกันเด้อบักหล่า อยู่ช่องใด เพิ่นว่า ทางนี้กำลังเตรียมกันคือกันนะครับ กินข้าวนำกันเด้อบักหล่า นี่ครับ เพิ่นให้เบิ่งนะครับ โอ้ ก้อยไข่มดแดงนะครับ แซ่บๆ พี่น้อง ก้อยไข่มดแดง อันนี้ก็หมากบกคั่วนะครับ ในตลาดมีหลายนะครับ ถุงละ 20 บาทพี่น้อง เพิ่นกินเป็นตาแซ่บเนาะครับ มากินข้าวนำกัน อยู่ช่องใดเนาะ เพิ่นว่า ช่องโจหนุ่มหน้ามนนะครับ พี่น้องกดเข้าไปเบิ่งในยูทูบเลยเด้อครับ โจหนุ่มหน้ามน ทางนี้เพิ่นกำลังเฮ็ดกับข้าวคือกันนะครับ ได้แนวแซ่บๆ เลยนะครับพี่น้องนี่ อ้ายเพิ่นกำลังคั่วนะครับ อากาศมันร้อนนะครับ ต้องถอดเสื้อนะครับพี่น้อง เพิ่นก็เว้าเล่นเว้าหัวกันนะครับ เว้าหยอกล้อกันมีความสุขครับ พ่อใหญ่ก็เอาน้ำสไปรท์มาให้จักหน่อยนะครับ แก้เจ็บหลังเจ็บแอวนะครับ มันก็สิซ่าๆ แน่นะครับ กินเข้าไปแล้ว เพิ่นก็สิให้แอดมินโจคือกันนะครับ กิน แอดมินโจบ่กินนะครับพี่น้อง กินบ่ได้นะครับ กินข้าวนำกันครับ เพราะว่าอันนี้ได้กำลังแกงอ่อมไข่มดแดงเนี่ย แกงหยังน้อนี่ แกงมดแดงนะครับ นี่สาวๆ เด็กน้อยนะครับ สาวส่ำน้อยนะครับ เห็นกล้องบ่ได้เลยนะครับ อย่าออกกล้องนะครับพุ้นนะ อยู่ช่องใดล่ะอ้าย เพิ่นว่า ช่องโจหนุ่มหน้ามนนะครับพี่น้อง เป็นตาฮักเนาะครับ พี่น้องฝั่งไทยเฮานี่ล่ะครับ สาวส่ำน้อย สวัสดีสบายดี อย่าอายจักหน่อยนะครับ สาวน้อย อ้ายอยู่ช่องใด หนูสิเข้าไปเบิ่ง เพิ่นถามนะครับ ช่องโจหนุ่มหน้ามน บอกเพิ่นไปแล้วนะครับพี่น้อง ช่องโจหนุ่มหน้ามน เพิ่นว่า เว้ากันอยู่หลายเทื่อนะครับ มันเสียงดังบ่ค่อยได้ยินครับ อันนี้ก็มาบอกน้องเพิ่นนะครับ พิมพ์ในโทรศัพท์เลย พิมพ์เข้าไปเลยนะครับ โจหนุ่มหน้ามนนะครับ มันสิขึ้นเลยนะครับ ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ให้ผมนำเด้อครับพี่น้อง นี่ครับ น้องเพิ่นนะครับ เข้าแล้วครับ มันบ่มีคลื่นนะครับ แต่ก็พิมพ์คำว่าโจหนุ่มหน้ามนเข้าไปนะครับ เดี๋ยวจั่งเข้าไปเบิ่งที่บ้านเฮาอีกทีหนึ่งนะครับ ผู้สาวตาฮักนะครับ สาวน้อย กำลังยิ้มเลยนะครับ กำลังตาฮักเนาะ น้องๆ เพิ่น สวัสดีครับ ฝั่งนี้กำลังหั่นหนูนะครับ เพิ่นสิแกงขั่วหนูนะครับนี่ หั่นหนูอยู่ แกงขั่วหนูนะครับ กำลังหั่น กำลังซอย ซอยกันเฮ็ดกันนะครับ ทางนี้พ่อใหญ่เพิ่นกำลังฟักนะครับ ฟักหนูนะครับพี่น้อง ฟักหนู เพิ่นสิแกงขั่วหนูนะครับ นี่ครับ เตรียมมาเบิดครับพี่ น้ำปลา ปลาแดก มาเบิดผักนะครับ มาหาทางตลาดช่องตะอูกะมีนะครับพี่น้อง ฝั่งนี้เพิ่นมาจากเดชอุดมนะครับ พ้อตัวจริงแล้วเพิ่นว่า โจหนุ่มหน้ามนเพิ่นว่า แม่ใหญ่เบิ่งคู่มื้อคู่มื้อเพิ่นว่า มากินข้าวนำกันเด้อ เว้าเล่นเว้าหัวกัน กับเว้ากับพี่กับน้องนะครับ เสียดายนะครับ เสียงมันบ่มีนะครับพี่น้อง ต้องใช้เสียงพากย์เอาทีหลังนะครับ เพิ่นได้อิหยังกินน้อครับ เพิ่นได้ตำบักหุ่ง ไก่ย่างนะครับ กับข้าวเหนียวนะครับ ผู้สาวก็งามๆ นะครับ เอิ้นกินข้าวคือกันนะครับ แม่ใหญ่เพิ่น มากินข้าวนำกันเด้อบักหล้า เว้าเล่นเว้าหัวเว้าหยอกกันนะครับพี่น้อง ยังมีความสุขนะครับ อย่าไปคิดหยังหลายนะครับ พ้อหน้ากันก็ยิ้มให้กันทักทายนะครับ เว้าเล่นเว้าหยอกกันจั่งมีความสุขนะครับ แต่ละมื้อแต่ละเว็นนะครับ อย่าไปคิดหยังหลาย ฝั่งนี้พ่อครัวนะครับ เพิ่นกำลังเฮ็ดกับข้าวนะครับ ว่าโจหนุ่มหน้ามนตัวนี้เพิ่นว่า ผมเบิ่งอยู่ตลอดครับ เบิ่งอยู่คู่มื้อเลย เพิ่นว่าเป็น FC อยู่ โจหนุ่มหน้ามนเพิ่นว่า FC ตัวยงนะครับ พ่อใหญ่เพิ่นก็เบิ่งนะครับผม มื้อนี้มาพ้อตัวจริงแล้วเพิ่นว่า กำลังเว้ากันนะครับ เฮ็ดกับข้าวไปนำ ชวนกินข้าวไปนำนะครับ กินอีกจักหน่อยนะครับ น้ำสไปซ์ แก้เจ็บเอวนะครับ ชวนกินคือกันนะครับ ผมก็กินนำเพิ่นบ่ได้นะครับผม พ่อใหญ่ก็เบิ่งช่องโจหนุ่มหน้ามนคู่มื้อนะครับ เบิ่งตลอดเลยเพิ่นว่า กดไลค์กดแชร์กดติดตามให้ตลอดนะครับ ครับ เดี๋ยวสิ คลิปนี้เพิ่น ถ้าลงคลิปแล้วสิเข้าไปเบิ่งเจ้าของใน YouTube นะครับ เพิ่นว่า เนี่ยครับ คนอย่าออกกล้องนะครับ แม่ใหญ่เพิ่นยก 2 นิ้วนะครับ อย่าออกกล้องนะครับ มีผู้สาวงามอยู่นะครับ เสื้อเขียวนะครับ เพิ่นหันหน้ามานะครับ เพิ่นตาฮักนะครับ ฝั่งนี้กำลังฟักนะครับ กำลังฟัก กำลังลาบหนูนะครับพี่น้อง แกงขั่วหนูนะครับ กำลังเฮ็ดกับข้าวกับปลา นี่ครับ ผู้สาวงามครับ ตั้งวงกินข้าวครับ ถ่ากับข้าวนะครับ กินตำบักหุ่งไปก่อนนะครับ ปิ้งไก่ไปก่อน ผู้สาวงามอีกหนึ่งท่านนะครับ ว่าหันอย่าออกกล้องนี่อย่าอายนะครับพี่น้อง ฝั่งนี้เพิ่นกำลังมานะครับ กำลังเตรียมกับข้าวคือกันนะครับ เพิ่นมาหาซื้อกับข้าวกับปลามาเฮ็ดกับพี่กับน้องครับ เตรียมกระติบข้าวเหนียวมานำนะครับ เวลามาแต่ไสเพิ่นว่า มากินข้าวนำแม่ใหญ่เด้อ ไปหม่องใดก็อบอุ่นมีความสุขนะครับ เพิ่นเอิ้นกินข้าวนะครับพี่น้อง ฝั่งนี้พ่อครัวเพิ่นกำลังเฮ็ดกับข้าวเตรียมอาหารนะครับ กินข้าวนำพ่อใหญ่เด้อเพิ่นว่า ฝั่งนี้แม่ใหญ่เพิ่นกำลังม่วนกำลังมันกินกับอัน เพิ่นกินหมากบกนะครับ หมากบกขั่วกำลังแซ่บๆ เลยเพิ่นว่า พ้อตัวจริงแล้วเพิ่นหัวเราะนะครับพี่น้อง พ้อตัวจริงโจหนุ่มหน้ามนแล้วเพิ่นว่า แม่ใหญ่เบิ่งอยู่ตลอด มื้อนี้มาส่องตะอู มาเจออีกแล้ว มาพบพ้อตัวจริงนะครับพี่น้อง เบิ่งเพิ่นแหละครับ ตอนนี้เพิ่นกำลังรอนะครับ รอเฮ็ดกับข้าวนะครับ เพิ่นหัวเราะนะครับ เพิ่นม่วนนะครับ พ้อตัวจริงนะครับ อากาศก็จะร้อนจักหน่อยนะครับ แต่มื้อนี้ก็เย็นๆ อยู่นะครับ อยู่ใต้ร่มไม้มันก็สิเย็นกว่าอยู่บ้านนะครับ อยู่บ้านมันร้อนแฮงครับพี่น้อง อันนี้กำลังฟักหนูคือกันนะครับ ฟักหนู เตรียมเฮ็ดกับข้าวนะครับ อ้ายเพิ่นชวนกินข้าวนะครับ หัวเราะนะครับ โจหนุ่มหน้ามน มากินข้าวนำกันเด้อ เพิ่นว่า ฟังพุ้นพ่อใหญ่เอิ้นนะครับ เอิ้นแล้วครับ กำลังพ่อใหญ่นั่งสองคนพุ้น เดี๋ยวก็สิย่างไปนะครับ มาจากช่องใด โจหนุ่มหน้ามน เพิ่นจำได้ครับ FC ครับ เพิ่นเป็น FC ของโจหนุ่มหน้ามนนะครับพี่น้อง เพิ่นก็เบิ่งอยู่คู่มื้อคู่มื้อนะครับ เว้าหยอก เว้าเล่น เว้าหัว เว้าสนุกสนานเฮฮานะครับพี่น้อง จะมีความสุขนะครับ พุ้นนะครับ พ่อใหญ่สองท่านเพิ่นกำลังเอิ้นนะครับ เอิ้นโจหนุ่มหน้ามนไปฟังพุ้นนะครับ เอ้า ครับ ฟังพุ้นนะครับ พ่อใหญ่เอิ้นนะครับ พ่อใหญ่เบิ่งอยู่นะครับ ช่องโจหนุ่มหน้ามนนะครับ เพิ่นว่า เบิ่งทุกคลิป เบิ่งคู่มื้อนะครับ เดี๋ยวพ่อใหญ่มาช่องตาอูบ่อยนะครับ เพิ่นกำลังเล่าให้ฟังนะครับ พ่อใหญ่มาช่องตาอูนะครับ มาบ่อย ช่องโจหนุ่มหน้ามน พ่อใหญ่ก็เบิ่งทุกคลิป เบิ่งคู่มื้อนะครับ เอาล่ะครับ ซดน้ำสไปร์จักหน่อยนะครับ จังซ่าเพิ่นชวนกิน พ่อใหญ่นี่จัดก่อนเลยนะครับ จักเป๊ะ แก้หลังแก้เอวเพิ่นว่า เพิ่นก็ชวนโจหนุ่มหน้ามนกินคือกันนะครับ กินบ่ได้นะครับพี่น้อง ก็เล่นกับพ่อใหญ่ พ่อใหญ่เพิ่นก็เล่าให้ฟังนะครับ มาช่องตาอูบ่อยนะครับ พ้อผู้สาวลาว ผู้สาวลาวก็มีแต่คนงามๆ ครับ พ่อใหญ่ก็มากินข้าวป่าบ่อย มาหาซื้อของกิน หาอาหารบ่อยนะครับพี่น้อง ครับ ผู้ใดผ่านมาเพิ่นก็สิแจกนะครับ แบ่งปันกันกินนะครับ พ่อใหญ่ก็นั่งยิ้มนั่งหัวอยู่นะครับ พ่อใหญ่มักสาวลาวเพิ่นว่า บ่ธรรมดาตัวพ่อใหญ่ พ่อใหญ่สนับสนุนเด้อ มาเฮ็ดแนวนี้ครับ มาถ่ายคลิปถ่ายหยังให้พี่น้องไทบ้านเฮาได้เบิ่งนะครับ ให้เบิ่งในสิ่งแปลกๆ แนวที่บ่เคยเห็นนะครับพี่น้อง เพิ่นเบิ่งเพิ่นม่วน เพิ่นก็มีความสุขนะครับ ฝากพี่น้องกดไลค์กดแชร์นำเด้อครับผม สวัสดีครับ